건지마. 이 오빠 뭐야, 이 오빠 뭐야. 처음 본 나에게 훅 버렸네. 아까부터 따라온 저와 왜 자꾸 따라오는 거야. 두근두근 울렁대게 자꾸만 내게 다가오는 거야. 안돼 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 이러면 안 되는데. 조금만 더 다가오면 소리치며 소리쳐. 이 오빠 뭐야? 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 눈 떼고 쫓아도 걸지마. 이 오빠 뭐야? 이 오빠 뭐야? 처음 본 나에게 흩어져야 돼. 매일매일 우연히 전화할게 다가오는 이 오빠 뭐야? 오늘 밤은 내가 생각만 봐. 몰라 몰라 나도 몰라. 안돼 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 이러면 안 되는데. 한 번만 더 다가오면 넘어간다 넘어가. 이 오빠 뭐야? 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 눈 떨고 쫓아도 걸지마. 이 오빠 뭐야? 이 오빠 뭐야? 처음 본 나에게 훅 가버렸네. 이 오빠 뭐야? 이 오빠 뭐야? 이 오빠 뭐야? 화이팅! 네, 여러분 만나서 반갑습니다. 가수 유임입니다. 반갑습니다. 여러분 즐거우신가요? 아, 오늘 햇빛 쨍쨍 너무 따뜻한 날이라서 너무 다행인 것 같아요. 그쵸? 다시 한번 저 유미를 초대해 주셔서 너무너무 감사드립니다. 네? 아, 어머님이 더 이뻐요. 어머님이 더 이뻐요. 그럼 이 분위기 그대로 다음 곡도 상큼하게 가볼까요? 그 다음 곡은 여러분들 제 노래 중에 우쭈쭈라는 곡이 있어요. 제목이 우쭈쭈인데 너무 상큼한 곡이니까 한번 불러봐도 될까요? 그럼 우쭈쭈 노래 부르기 전에 물 한 모금 마셔도 될까요? 잠시만요. 그럼 우쭈쭈 뮤직 큐! 우쭈쭈쭈 쭈쭈루 쭈쭈루 우쭈쭈쭈 쭈쭈쭈 쭈쭈루 쭈쭈쭈 쭈쭈루 설레이는 이 마음. 쭈쭈쭈 쭈쭈쭈 쭈쭈루 날 사랑해줘요. 그대만 보여 너무 좋아요. 나를 보는 그대 눈빛이 너무너무 짜릿해. 보면 볼수록 괜찮은 당신 멋져요 멋져요. 우쭈쭈 우쭈쭈 꿈만 같아요.
앵콜이요. 제가 설마, 정말 설마 두 곡만 부르고 갈까요? 아, 그래도 앵콜을 불러주셔서 하나, 둘, 지금 한 두 곡이나 남았어요. 다시 한번 너무 즐겨주셔서 너무 감사드리고, 여러분들 근데 햇빛이 너무 뜨겁지 않으세요? 괜찮아요? 여러분들이 괜찮으면 저도 좋아요. 저도요. 저도 사랑해요. 그럼 그 다음 곡 또 신나게 가볼까요? 아, 다음 곡은요, 여러분들에게 진짜 들려드리고 싶은 곡이 있어서, 그 제가 현역가왕에 출연을 했었잖아요. 그때 1회 때 처음 불렀던 곡이 있는데, 밤차라는 곡을 한번 불러봐도 될까요? 그럼 밤차 부르기 전에 물 한 모금 마셔도 될까요? 제가 물을 많이 마셔요. 그래서 별명이 물고기예요. 동글동글하니. 그럼 밤차 뮤직. 멀리 기적이 흐네. 그렇지만 외롭지 않네. Let's 앵콜이요. 혹시 몰라서 또 있습니다. 정말
앵콜이요? 네, 알겠습니다. 마지막 곡인데요. 마지막은 또 신나게 혜은님 메들리 어떠신가요? 강문을 흘러갑니다. 아, 강문을 흘러갑니다가 혜은님 메들리 그 속에 있어요. 그래서 그거 곡을 부르면 나옵니다. 그럼? 아, 물에 먹음요? 알겠습니다. 그럼 제가 말씀 안 드렸어요? 먹으라고 그 말씀하셨습니다. 여러분들 정말 또 되게 짧은 시간이었지만 여러분들 항상 하루하루 매일매일 건강하시고요. 하루 매일매일 행복하세요. 그럼 마지막 곡 혜은님 메들리 뮤직 큐! 주룩주룩 철기를 적시네 수염기가 주룩주룩 지루워 적시네 삑삑삑 기적에 올리면 이제 정말 나는 감되다 수염기가 주룩주룩 창문을 적시네 수염기가 주룩주룩 얼굴을 적시네 저는 떠나갑니다. 사랑하고 있는데 내 마음만 불켜라 지금 칙칙칙칙 우산을 날려다니 그리고 칙칙칙칙 한없이 달려가네 띡띡띡 내 아이를 넘기고 이제 정말 나는 갑니다. 강가에 서서 강가에 서서 정다웠던 그날을 생각해봤어. 외로워져서 네 이름을 불러보았어. 흘러내리는 뜨거운 눈물 너는 모르겠지만 하루라도 너를 잊을 수는 없었어. 불러본다고
요요미 요요미 요요미